আগুনের জ্বালায় আমি নিচে দিয়া পাকঘরের সিকনি যে ভাঙ্গিয়া আমি বার অইছি। দুঃখজনক একটি বিষয়, দেখউক্কা একটি ঘর, ঘর পুড়ে ছাই অইগেছে। তো ইটা 3 নং শ্রীমঙ্গল ইউনিয়নর সামনে উত্তর বারাউরা ঘর। ঘরর মালিক অইলো কয়েস মিয়া। কয়েস মিয়ার ছোট ছেলে, সে ঘরর ভিতরে আছিল, তার বক্তব্য একটু শুনুন। আমি ঘরো ঘুমো আছলাম, আর ফ্যান চালাই আছি। আচ্ছা, আচ্ছা। তাতে আটটা ধরি দেখি গরম গরম লাগে। আচ্ছা। ঠান্ডা গরম অই যায়। তাতে আমি আগে রুমো আইছি, আগে রুমো আইয়া দেখি কিতা আগুন। ও দৌড় মারি বারই গেছে। আর দৌড় মারি চাইছিলাম বার অইতাম, আচ্ছা, আচ্ছা। আগে দিয়ে দেখি আগুন, আগুনের জ্বালায় আমি নিচে দিয়া পাকঘরের সিকনি যে ভাঙ্গিয়া আমি বার অইছি বাইরে। আল্লাহু আকবার। পাকঘরর সিকনি ভাঙ্গিয়া তুমি বার অইছো। দেখউক্কা, বাচ্চা ছেলে, আল্লায় তারে কতটুকু হুশ বুদ্ধি দিছে, সিকনি ভাঙ্গিয়া হে বার অইছে। পাকঘরর সিকনি ভাঙ্গিয়া, টিনর আছিল না বাবা? হ্যাঁ। দুর্ঘটনা শুনে শ্রীমঙ্গল উপজেলার চেয়ারম্যান ভানুলাল রায় তাইন আইছইন, তাইন সান্ত্বনা দেরা। ধন্যবাদ আমাদের উপজেলার চেয়ারম্যানকে। সবাই দোয়া করবা ছেলেটির জন্য, বিপদর মুখ তনে বাঁচিয়া আইছে, আল্লায় হায়াত দিছইন। আয়াত।